ఏం చేస్తున్నారు మీ ఇద్దరును? మళ్ళీ లేసావు నువ్వు? పడుకున్నావాడివి? ఎందుకు అల్లరి చేస్తున్నావు నువ్వు? ఇలా చూడు, ఇలాగా మొహం దాచుకుంటావు ఎందుకు? ఇలా చూడు, ఎందుకు అల్లరి చేస్తున్నావు నువ్వు? ఇల్లేరా, ఇల్లరా, ఇట్రా. అల్లరి చేస్తున్నావు నువ్వు? చెప్పు, సమాధానం చెప్పు. చెప్పు, నేనేం అడుగుతున్నాను ఇక్కడ? భయం ఉందా నీకు అసలు? మమ్మీ అడుగుతుంది ఇక్కడ. ఇలా తిరుగు, దాచుకుంటావు ఎందుకు? మొహం దాచుకుంటావు ఎందుకు? అలా దాచుకుంటున్నావు ఎందుకు మొహం? ఎందుకు అల్లరి చేస్తున్నావు నువ్వు అసలు? ఎందుకు అలా అల్లరి చేస్తున్నావు? ఎందుకు అల్లరి చేస్తున్నావు నువ్వు? సమాధానం చెప్పు. కామ్గా పడుకుంటే సరిపోద్దా? ఎక్కడికి వెళ్తారు? వద్దు, ఎక్కడికి వద్దు, వద్దు, అసలు వద్దు. ఎక్కడికి? అసలు భయం లేదు వీడికి. అసలు మాట లెక్కలేదు చూడు, మళ్ళా లేసాడు. ఎలా దాచుకుంటున్నాడు చూడు మొహాన్ని. అసలు మొహం ఎందుకు అలా దాచుకుంటున్నావు నువ్వు? ఏం తప్పు చేసావు? అలా ఆలోచిస్తావు ఎందుకు? ఏం చెప్తున్నాను నీకు? భయం ఉందా నీకు? అవుతుందా? ఇలా ఇలా చూడు. ఎక్కడికి వాకింగ్ వద్దు, ఇలాగా వర్షం వస్తుంది. చిరిగిపోతుంది అది. ఏయ్, పీకుతున్నారా? ఇద్దరు పీకుతున్నారా? అల్లరి బాగా ఎక్కువైపోయింది విక్కీ నీకు. అమ్మ చిరిగిపోతుంది. బంగారం బాగుంది పెట్టి. చింపుకమ్మ, చింపుకమ్మ. వాడు వెదవాడు. వదిలేసే, వదిలేసే. తుమ్ములు వచ్చేసినాయి. అయ్యో, ఇలా చింపేసాడు. అమ్మ ఎవరేది చింపేశారు? అయ్యయ్యో, డాడీ చెప్పు. చింపేసావా? చింపేసావు, చింపేసావు. కోపం వచ్చేస్తుంది అడిగి, కోపం వచ్చేస్తుంది. డాడీ కొట్టేస్తారు. అయ్యో, పిట్టంతా చింపేశాడు. అయ్యో, ఒరే చింపేశారా? చింపేశావు, చింపేశాను. వద్దు, చింపేసా, చింపేశావు. కోపం వచ్చేస్తున్నాడికి. డాడీ కొట్టేస్తారు. విక్కీ అండి చింపేశాడు. ఇదిగో విక్కీ చింపేశాడు. ఇదిగో వీడే సీరియస్ అయిపోయాడు. ఇంక వీడే చింపేశాడు. పెట్టంతా చింపేశాడు వీడే. పెదవాని చూడండి ఎలా చింపేశాడా. ఇక వీడే, ఇదిగో వీడే చింపేస్తా. ఇదిగో చింపేశాడు ఇక్కడ. డాడీ వస్తున్నారని చూడు ఎలా చూస్తున్నాడు. అన్నది
నా మమ్మీ నా మమ్మీ వెళ్ళిపోలేదా ఏంటి చెప్పలేదా వెళ్ళిపోలేదా చెప్తాను నా మమ్మీ నా మమ్మీ నా మమ్మీ ఆర్డర్ మమ్మీ మమ్మీ ఆర్డర్ నా మమ్మీ నా మమ్మీ వెళ్ళిపోయిన వాళ్ళకి వెళ్ళిపో నా మమ్మీ నా మమ్మీ నా మమ్మీ నా మమ్మీ నా మమ్మీ ఏంటి దెబ్బలాడుతున్నాయండి వెళ్ళిపోలేదా దెబ్బలాడుతున్నాయండి వెళ్ళిపోలేదా నా మమ్మీ నా మమ్మీ నా మమ్మీ విక్కీ మమ్మీ పిలుస్తుంది నా మమ్మీ నా మమ్మీ నా మమ్మీ ఎవరు కావాలి మమ్మీ కావాలా నీకు అల్లొచ్చు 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 అమ్మయ్య కావాలా నీకు అమ్మయ్య కావాలా నీకెవ్వరు నువ్వేలే దహదారికి జోహారు సరిలేరు నీకెవ్వరు నువ్వేలే దహదారికి జోహారు సరిలేరు నీకెవ్వరు నువ్వేలే గోదారికి జోహారు సరిలేరు నీకెవ్వరు నువ్వేలే గోదారికి జోహారు సర్లేరు నీకెవ్వరు నువ్వేలే గోదారికి జోహారు వద్దంటరా పాట వద్దట వినలేకపోతున్నాడు వాడు భాషలో తిడుతున్నాడు రా నిన్ను మళ్ళీ పాడు వద్దా విక్కీలు పాట పాడతాడట్రా ఒరే విక్కీ నాది విక్కీ నాది విక్కీ విక్కీలు విక్కీలు ఇదిగో జాను వచ్చేసింది నా దగ్గరికి నువ్వు వద్దా మమ్మీ వద్దా విక్కీ మమ్మీ వద్దా మమ్మీ నాది విక్కీ నాది విక్కీ ఉండు నేను వెళ్ళిపోలా నేను వెళ్ళను నువ్వే వెళ్ళు దమ్మా దా నాది మమ్మీ నేను నేను మమ్మీ వాళ్ళు నేను దా విక్కీలు నేను కోపం వస్తుంది వాడికి నేను మమ్మీ వాళ్ళు ఇలాగా దా బంగారం నువ్వే దా దా నువ్వే రావాలి మా బంగారం ఇది వెళ్ళిపోలేదా ఉండివే దమ్మ బంగారు కొండ నిన్ను కరుస్తాడు వాడు అదిగో కోపం వచ్చేసింది నా మమ్మీ ఎందుకు వస్తున్నా అమ్మా నువ్వేనే ఆడేనట్ట దమ్మా అయ్యో మరి కోపం వస్తుంది వీడికి సౌండ్ రాకూడదు ఎవరు వచ్చేసారు వెళ్ళిరమ్మా బంగారు కొండ వెళ్ళిపోలేదా అది ఎలగంటకే పాపం అయ్యో అమ్మ కోపం వచ్చేసింది బంగారానికి నువ్వేనమ్మా మమ్మీ దగ్గర దా నా బంగారం వెళ్ళిపోలేదా నాది బంగారం మమ్మీ నా మమ్మీ నాది బంగారం నువ్వు పిలుస్తున్నావా పిలిచా కసుచ్చేస్తున్నాను కరిచేస్తున్నాడు ఏం కావాలి విక్కీకి ఏం తెమ్మంటావు బిస్కెట్లు తెమ్మంటావా డాడీని బిస్కెట్లు తెమ్మందమ్మా నీకు సాయి నీకు నీకు కావాలా విక్కీ నీకు కావాలా బిస్కెట్లు కావాలా నీకు అండి బిస్కెట్లు అని తీసుకురండి విక్కీకి కావాలట తింటాడా ఏంటో డ్యాన్స్ తింటావా బిస్కెట్లు తింటావా వద్దా తెమ్మన్నా వద్దా విక్కీ గట బిస్కెట్లు కావాలట కావాలట సరే తెమ్మంటానే ఎన్ని కావాలి
తెస్తారు తెస్తారు తెస్తారు. ఇంకో ఈ వీడికంటే బిస్కెట్లు తేండి విక్కీకి. సాయి నీకు కావాలా బిస్కెట్లు? నీకే లేరా సాయి, నీకు కావాలా? లేదు విక్కీకి కావాలి. తింటాడు తింటాడు తింటాడు. సరే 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 నీకు తెస్తారులే. వద్దు తెస్తారు తెస్తారు. కావాలా కావాలా? ఎంత కోపమో. సరే సరే నీకే తెస్తారు. విక్కీ నాకు తెస్తారంట. వద్దు విక్కీకి, వద్దు విక్కీకే తెస్తారు. విక్కీకి. సరే